హాయ్ అండి అందరికీ వెల్కమ్ టు అవర్ ఛానల్ త్రినీ వ్లాగ్స్ అండ్ టిప్. ఈరోజు టిప్ ఏంటంటే ఈ వింటర్లో అందరికీ బాగా దగ్గు వస్తుందండి. ఎన్ని మెడిసిన్ వేసుకున్నా కూడా రిలీఫ్ ఉండదు. అలాంటి వాళ్ళు ఒకసారి ఈ చిట్కా ట్రై చేయండి, చాలా బాగా రిలీఫ్ ఉంటుంది. ఏం లేదు, తమలపాకులు ఉంటాయి కదండి, తమలపాకుల్ని తీసుకొని బాగా వాష్ చేసుకోవాలి. అందులో ఒక 1/2 టీ స్పూన్ తేనె అండ్ 2 లవంగాలు వేసుకొని ఇలా కిల్లీలాగా కట్టేసుకొని నమిలి మింగాలండి. మింగాలి, దాన్ని ఇక్కడ గొంతులో కానీ దవడకు కానీ పెట్టుకోకూడదు. మింగితేనే మంచిగా ఉంటుంది. గొంతులో పెట్టుకోవడం వలన మళ్ళీ అక్కడ ఇన్ఫెక్షన్ అలాంటివి వస్తాయి. డైరెక్ట్ మింగాలి. ఇలా ఒక 2 డేస్ కనుక ఉదయం సాయంత్రం తీసుకున్నట్టయితే ఖచ్చితంగా రిలీఫ్ అనేది ఉంటుందండి. మీకు కనుక ఈ వీడియో నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ అవర్ ఛానల్.